హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఇప్పుడు లాక్డౌన్ పీరియడ్ అందరము ఇంట్లోనే ఉన్నాం కదా. సో ఇంట్లో రోజు కొంచెం కొంచెం క్లీనింగ్ అంతా చేస్తున్నాము అందరము. సో నేను ఇక్కడ అంతా పార్కింగ్ ప్లేస్లో అంతా మొత్తం క్లీన్ చేస్తున్నాను. వాటర్తో అంతా నీళ్ళు పట్టేసేసి పైప్తో అంతా వాటర్ అంతా పట్టేసి క్లీన్ చేస్తున్నాము. సో రోజు కొంచెం కొంచెం క్లీన్ చేసుకుంటే నీట్గా ఉంటుంది. అందుకే ఒక 2 డేస్కి వన్స్ అలా క్లీన్ చేసుకుంటే నీట్గా ఉంటుంది. సో అంతా మొత్తం క్లీన్ చేస్తున్నాను నేను. ఇక్కడంతా మొత్తము వాటర్తో అంతా ఫస్ట్ ఊడ్చేసేసి మళ్ళీ వాటర్తో అంతా పడుతున్నాను. అంతా క్లీన్ చేసుకుంటే మనకు ఈ టైంలో ముందే ఈ కరోనా వైరస్ అది ఇది అంటున్నారు కాబట్టి చాలా నీట్గా ఉండాలి. ఇట్లా అంతా నీట్నెస్ పాటించాలి, ఎక్కువ శుభ్రత పాటించాలి. సో ఇలా చేసుకుంటూ ఉంటే అందరూ తలా ఒక పని షేర్ చేసుకుంటే ఈజీగా అయిపోతుంది. అంతా ఒకే రోజు చేయలేం కాబట్టి రోజు కొద్ది కొద్దిగా చేసుకోవచ్చు. మామూలుగా సాటర్డే సండే ఇట్లా క్లీనింగ్ అంతా పెట్టుకుంటాం మేము. ఎందుకంటే పిల్లలు ఆ టైంలో ఉంటారు కాబట్టి కొంచెం నిదానంగా చేసుకున్నా కూడా సరిపోతుంది అనేసి. మామూలు వీక్ డేస్లో అయితే పిల్లలు త్వరగా స్కూల్కి వెళ్ళిపోతారు, హస్బెండ్ ఆఫీస్కి వెళ్ళిపోతారు. సో ఇట్లా చేసుకునేదానికి టైం ఉండదు కాబట్టి సాటర్డే సండేస్లో అయితే ఈ వర్క్ అంతా నీట్గా క్లీన్ చేసుకోవచ్చు. ఈ వర్క్ అంతా పెట్టుకుంటే ఈజీగా ఉంటుంది, అందరి హెల్ప్ ఉంటుంది కాబట్టి ఒకేసారి వంట చేసేసుకున్నా కూడా సరిపోతుంది అనేసి అలాగా చేస్తూ ఉంటుంది. కానీ ఇంక ఇప్పుడు అందరూ ఇంట్లోనే ఉన్నారు కాబట్టి ఇప్పుడు మామూలు డేస్లోనే కొద్ది కొద్దిగా అంతా చేస్తూ ఉంటాము. అంత నీళ్ళంతా పట్టేశాక ఇంకంతా ఇక్కడంతా పాలిష్ ఎక్కువ ఉంటుంది కదా. సో ఇక్కడంతా క్లీన్ చేస్తున్నాను, లేకపోతే జారి పడతారు పిల్లలు కానీ మనం పెద్దవాళ్ళు నడిచినా కింద పడిపోతారు కాబట్టి కొద్దిగా అంతా క్లీన్ చేస్తున్నాను మాప్తో అంతా. ఇంకా టైల్స్ మీద కూడా వాటర్ ఎక్కువ ఉంటుంది. వాటర్ పట్టిన తర్వాత పైప్తో ఇంకా చాలా వాటర్ ఉంటుంది. ఇంకా అది అదంతా ఉంటే ఇంక అట్లనే నడుస్తూ ఉంటారు కాబట్టి పిల్లలు కష్టం అవుతుంది అనేసి మొత్తం అంతా ఊడ్చేస్తున్నాను. అంత నీట్గా వెళ్ళిపోతాయి వాటర్ అంతా ఊడ్చేసి. ఇక్కడ కూడా స్టెప్స్ కూడా చాలా పాలిష్ అవి ఎంత గ్రానైట్ బండలు కాబట్టి అంత జారుతారు. వాటర్ అంతా పట్టాం కాబట్టి పిల్లలు స్పీడ్గా వస్తూ ఉంటారు, జారి పడిపోతారనేసి ఇక్కడ కూడా మాపుతో క్లీన్ చేస్తున్నాను నేను నీట్గా. లేకపోతే చాలా కష్టం. ఇంకా ఇక్కడ ఇంటి ముందర ముగ్గు పెడుతున్నాను చూడండి నేను. ఇది కూడా సింపుల్ ముగ్గే, 3 చుక్కలు సందు 2 వరకు. చాలా ఈజీగా ఉంటుంది. కాకపోతే ఇది పెద్దగా వస్తుంది ముగ్గు, మనం పండగలప్పుడు కూడా వేసుకోవచ్చు. సింపుల్ చుక్కలు పెద్ద ముగ్గు వస్తుంది. మీరు కూడా ట్రై చేయండి, చాలా బాగుంటుంది ముగ్గు కూడా. డైలీ రంగోలీ పెట్టే వాళ్ళకి ఎక్కువ ముగ్గులు అవసరం అవుతాయి. సో నేను పెట్టే ముగ్గులు కూడా మీరు ట్రై చేయండి.
ఇంకా ముగ్గు పెట్టేసి వచ్చాను. ఇంకా ఇంట్లో కసువు ఊడ్చేసేసి ఇక్కడ ఇంకా క్లీన్ చేస్తున్నాను, మాప్తో అలుకుతున్నాను. మా పిల్లలంతా పైన అంతా క్లీన్ చేస్తున్నారు వాళ్ళు. సో రోజు కొంచెం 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 క్లీన్ చేసుకుంటూ ఉంటే నీట్గా ఉంటుంది. ఇంట్లో అలికేది మాత్రం 2 డేస్కి వన్స్ అట్లా ఇంట్లో అలుక్కోవాలి, అలుక్కుంటాము. ఇంకా కసువులంతా రోజు ఊడ్చుకోవాల్సిందే. మా పాప ఇక్కడ మా చిన్న కూతురు సుష్టిత అంతా విండోస్ అన్నీ క్లీన్ చేస్తుంది. సో ఒక్కొక్కరికి ఒక్కొక్క పని అప్పచెప్పాము. మా పెద్ద పాప పైన రూమ్లంతా క్లీన్ చేస్తుంది. ఇంకా ఈరోజు నేను వంటనే చేసేసాను, టిఫిన్ చేయలేదు. సో ఇక్కడ చూడండి సంగటి చేస్తున్నాను, రాగి ముద్ద అంటారు కదా అది. సో 1/4 కప్పు బియ్యం తీసుకున్నాను. కరెక్ట్గా కొలతలతో మీకు చూపిస్తాను ఈరోజు. 1/4 కప్పు బియ్యం బాగా కడిగేసి ఇలాగ హాఫ్ వరకు నీళ్ళు వేసేసి ఒక పెద్ద తపిల్లో నీళ్ళు పెట్టుకొని ఉడికించుకోవాలి. మెత్తగా ఉడకాలి ఆ బియ్యం అంతా. ఇలాగా బాగా ఉడకాలి. అన్నం అంతా బాగా మెత్తగా ఉడికిపోయిన తర్వాత నీళ్ళు ఎక్కువ ఉండకూడదు ఈ తప్పిల్లో. కొంచెం అంటే అన్నం అంతా ఉడికిన తర్వాత తక్కువగా నీళ్ళు పెట్టుకోవాలి. ఎందుకంటే మనకు రాగి ముద్ద అనేది
మనకు ఉండలు రాకుండా రావాలంటే ఎట్లా చేయాలనేది నేను మీకు చూపిస్తాను ఈరోజు. సో నీళ్ళు తక్కువగా అయ్యేంతవరకు బాగా ఉడికించాలి. చూడండి, ఇక్కడ ఇంత మాత్రం నీళ్ళు ఉండేటట్టు పెట్టుకోవాలి, ఎక్కువ నీళ్ళు వేయకూడదు. ఇప్పుడు మనము మళ్ళీ రాగి పిండి వేసుకుందాం ఇందులోకి. ఇంత మాత్రమే ఉండాలి, ఎక్కువ నీళ్ళు ఉండకూడదు తప్పిల్లో. రాగి పిండి చూద్దాము. మనము 1/4 కప్పు బియ్యం తీసుకున్నాం కదా, ఇక్కడ 4 కప్పుల రాగి పిండి తీసుకోవాలి. చూడండి, ఇది 1 కప్పు, అలా 4 కప్పుల రాగి పిండి తీసుకోవాలి. ఇది 2వ కప్పు, తర్వాత 3, తర్వాత 4. తీసుకున్న వెంటనే వాటర్ వేయకూడదు. వాటర్ కూడా మళ్ళీ వేయాలి అంటే గట్టిగా అవుతుంది కదా. ఇప్పుడు కొద్దిసేపు ఉడకనివ్వాలి. ఉడికిన తర్వాత ఒక 5 మినిట్స్ అలా ఉడికిన తర్వాత ఇలాంటి సంగటి కట్ట అని దొరుకుతుంది బయట ఎక్కడైనా. సో అది తెచ్చుకొనేసి ఇలా తిప్పుతూ కలిపెట్టాలి. నీళ్లు తక్కువైనప్పుడు సపరేట్గా వేడి నీళ్ళు పెట్టుకొనేసి కాచి కలుపుకోవాలి. ఇక్కడ చూడండి, దీనికి కాంబినేషన్ నేను టమాటో చట్నీ చేస్తున్నాను. సో ఆనియన్స్ పెద్దవి 2 ఎర్రగడ్డలు తరుక్కున్నాను. కొద్దిగా ఆయిల్ వేసి బాండిలో వేయించుకోవాలి. తర్వాత పచ్చిమిర్చి కూడా కొద్దిగా వేసి వేయించుకోవాలి. పచ్చిమిర్చి ఒక 8 తీసుకున్నాను. ఇక్కడ చూడండి, దానికి గట్టిగా ఉంది కదా, నీళ్లు కాస్తున్నాను. తర్వాత టమాటో చట్నీకి ఈ టమాటాలు కట్ చేసుకున్నాను. ఒక 4 టమాటాలు తీసుకున్నాను. వీటిని కూడా వేయించుకోవాలి. కొద్దిసేపు మూత పెట్టేసుకోవాలి. అవి బాగా వేగిపోయిన తర్వాతనే మనము మిక్సీకి వేసుకోవాలి. కొద్దిసేపు మూత పెట్టేసుకుందాము. ఉడకని వాళ్ళు ఇంకా ఉడకలేదు. ఇక్కడ చూడండి, ఈ నీళ్లు కాగిపోయాయి కదా. ఇప్పుడు మనము ఇందులోకి సంగట్లోకి వేసుకుందాము. ఇలా వేసుకునేసి మళ్ళీ తిప్పుతూ కట్టెతో తిప్పుకోవాలి. బాగా మెత్తగా చేసుకోవాలి పిండి. ఎందుకంటే మనము 1/4 కప్పుకి 4 కప్పుల పిండి వేసాం కాబట్టి వాటర్ కొంచెం ఎక్కువే పడతాయి. సో స్మూత్గా రావాలి, ఉండలు లేకుండా రావాలి అంటే ఇలా కొద్దిగా వేడి నీళ్ళు వేసుకుంటూ కలుపుకుంటూ ఉంటే చాలా స్మూత్గా చాలా బాగా వస్తుంది సంగటి. మీరు కూడా ట్రై చేయండి. కొంతమంది బియ్యం కూడా వేయరు, బియ్యం కూడా వేయకుండా అలాగే ఉట్టి పిండితోనే చేసుకుంటారు. అలా కూడా ఇదే మెథడే. మీరు వేడి నీళ్ళు బాగా ఉడికిన తర్వాత అందులోకి రాగి పిండి వేసేసి కొద్దిసేపు ఉంచేసి అలాగే మళ్ళీ తర్వాత ఈ సంగటి కట్టె పెట్టి ఇలాగ కలిపెట్టాలి. ఇప్పుడు సంగటి అయిపోయింది, స్టవ్ ఆఫ్ చేసేసుకోవాలి, చల్లారబెట్టాలి. ఇప్పుడు సంగటి అయిపోయింది కాబట్టి ఇప్పుడు చట్నీ చూద్దాం మనము. ఇది ఇంకా రెడీ అవుతుంది. ఇది ఉడికిన తర్వాత కొద్దిసేపు వేయించుకోవాలి. మెత్తగా ఉడికిపోయాయి చూడండి. ఇలాగా కొద్దిసేపు స్టవ్ ఆఫ్ చేసుకునేసి చల్లారబెట్టుకోవాలి. ఇప్పుడు ఇది చల్లారిపోయింది. సో మనము ఇప్పుడు ఒక ప్లేట్ పెట్టుకునేసి అవి వంటలు చేసుకునేసి మనం హాట్ బాక్స్లోకి ఎత్తి పెట్టుకోవాలి. లేకపోతే చల్లగా అయిపోతుంది కదా, మరీ చల్లగా అయిపోతే తినలేం కాబట్టి దాన్ని వేడిగా ఉన్నప్పుడే ఇలా ముద్దలు చేసుకోవాలి. నీళ్లు పక్కన పెట్టుకొని చల్ల నీళ్ళల్లో చేతులు అద్దుకుంటూ ఇలా రౌండ్గా ముద్దలు చేసుకునేసి హాట్ బాక్స్లో పెట్టేసుకోవాలి. చాలా ఈజీగా అయిపోతుంది సంగటి, రాగి సంగటి. చూడండి, ఇలాగ మిగిలిన రాగి ముద్ద అంతా అదే సంగటి అంతా కూడా పెట్టేసుకోవాలి ముద్దలుగా. మొత్తం అన్నీ కూడా నేను పెట్టేశాను చూడండి ఇలాగా. అంతే, చూడండి క్లీన్గా వచ్చేసింది, ఎక్కడే కానీ అంటుకొని లేదు, నీట్గా వచ్చేసింది సంగటి. ఇలాగా పెట్టేసుకోవాలి. కర్ణాటక సైడ్ ఎక్కువ తింటారు రాగి ముద్ద అని, చాలా స్ట్రాంగ్గా ఉంటారు. సో ఇప్పుడు ఇంకా ఇది చల్లారిపోయింది. మనం దీన్ని మిక్సీ జార్ తీసుకొనేసి అందులోకి వేసుకునేసి చట్నీ చేసేసుకుందాము. సాల్ట్ వేసేసి చింతపండు కూడా వేసేసుకోవాలి. కొద్దిగా చింతపండు వేసి చూడండి, రెడీ అయిపోయింది. మెత్తగా మరీ పేస్ట్ లాగా లేకుండా మామూలుగా చట్నీ చేసేసుకోవాలి. ఇప్పుడు దీనికి తిరువాత తీసుకుందాము. కొద్దిగా ఆయిల్ పెట్టుకునేసి ఆవాలు జీలకర్ర వేసేసుకునేసి కొద్దిగా శనగపప్పు కూడా వేసేసుకున్నాము, బాగుంటుంది టేస్ట్. వేగిన వెంటనే ఇంగువ చల్లుకొనేస్తే తిరువాత రెడీ అయిపోతుంది. ఇప్పుడు ఇందులోకి మనం రెడీ చేసుకున్న చట్నీ కూడా వేసేసుకునేసి కలిపేసుకోవాలి. అంతే, చట్నీ తయారైపోయింది. దీనికి మంచి కాంబినేషను రాగి ముద్దకి టమాటో చట్నీ, చాలా బాగుంటుంది. మేము ఎప్పుడు చేసినా ఇది మాత్రం తప్పకుండా చేసుకుంటాము. సాంబార్ కూడా బాగుంటుంది. సాంబార్ కూడా ఇప్పుడు చూద్దాము. ఇప్పుడు బాండ్లీ పెట్టుకొనేసి కొద్దిగా ఆయిల్ వేసి
అందులో తిరువాత వేసుకుందాము. ఆవాలు, జీలకర్ర వేసుకొని కొద్దిగా ఇంగు వేసేసుకోవాలి. ఇక్కడ మునక్కాయ సాంబారు చేస్తున్నాను నేను. చూడండి, మునక్కాయలు తరిగి పెట్టుకున్న మునక్కాయలు వేసేసుకోవాలి. మునక్కాయ సాంబార్ కూడా బాగుంటుంది రాగి సంగటికి. కొద్దిగా వేగిన తర్వాత ఇందులోకి 2 టమాటాలు కూడా కట్ చేసుకొని వేసుకోవాలి, బాగుంటాయి. కొద్దిగా కలిపి పెట్టేసి ఇంకా వాటర్ వేసుకోవాలి. కొద్దిగా వాటర్ వేసి కొద్దిసేపు ఉడికించుకోవాలి. మూత పెట్టేసి ఉడకనివ్వాలి కొద్దిసేపు. ఇప్పుడు బాగా ఉడికిపోయాయి పప్పులంతా. ఇది నేను ముందుగానే ఉడికించి పెట్టుకున్న కొద్దిగా శనగలు, తర్వాత పల్లీలు అంటారు కదా, వేరుశనగకాయ విత్తనాలు కూడా ఉడికించి పెట్టుకున్నాను, అవి కూడా కలిపేశాను. ఇప్పుడు బాగా ఉడికిపోయాయి అంతా. సో ఇప్పుడు వాటర్ వేసేసుకునేసి ఇంకా కొద్దిగా పసుపు, కొద్దిగా సాల్ట్, అంటే 2 స్పూన్స్ సాల్ట్ వేసాను. తర్వాత పులుసు పొడి కూడా ఒక 3 స్పూన్స్ వేసుకున్నాను. కొద్దిసేపు ఉడకనివ్వాలి. ఇప్పుడు చింతపండు రసం కూడా వేసేసుకోవాలి ఒకేసారి, ఉడికిపోతుంది. ముందుగానే ఉడికించి పెట్టుకున్న కందిపప్పు రెడీగా ఉంది, కంది బేడలు అంటాం మేము. సో దాన్ని కూడా ఒక 4 గరిటెల దాకా వేసుకుంటే బాగుంటుంది, చిక్కగా ఉంటుంది సాంబారు. సో అది కూడా వేసేసి బాగా కలిపెట్టాలి. అన్నీ వేసేసాం కాబట్టి సాంబార్ కూడా రెడీ అయిపోయింది. ఇప్పుడు లాస్ట్లో కరివేపాకు కూడా కడిగి నీట్గా కట్ చేసుకునేసి వేసేసుకోవాలి, అంతే. తర్వాత కొత్తిమీర కూడా లాస్ట్లో కట్ చేసుకొని వేసుకుంటే ఆ ఫ్లేవర్ చాలా బాగుంటుంది, టేస్టీగా ఉంటుంది సాంబారు. సో చాలా కాంబినేషన్ బాగుంటుంది, ఇది చాలా మంచి కాంబినేషను. ఈ సాంబారు, మునక్కాయ సాంబారు, తర్వాత టమాటో పచ్చడి, రాగి సంగటి చాలా బాగుంటుంది టేస్టీగా. సో రెడీ అయిపోయింది. ఇంకా పక్కన బౌల్లోకి తీసేసుకుందాం దీన్ని, స్టవ్ ఆఫ్ చేసేసుకునేసి. సో చూడండి, రెడీ అయిపోయింది. ఇది ఫ్రెండ్స్ ఇవాల్టి వీడియో. మీకు కానీ నచ్చితే ఒక లైక్ కొట్టండి. ఫస్ట్ టైం కానీ నా ఛానల్కి వచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. ఓకేనా? మళ్ళీ ఇంకో వీడియోలో మళ్ళీ కలుసుకుందాం. టిల్ దెన్ టేక్ కేర్, బాయ్.